ވަޒީފާއަށް މަކަރު ހެދުމަކީ އަޅުމެން ރާއްޖޭގަ ވެސް ވަރަށް އާއްމު މައްސަލައެއް. މިކަން ކުރުމަށްޓަކާ ފޭކް މެޑިކަލް ސެޓްފިކެޓް ހެދުމަކީ މިހާރު އާއްމު ކަމެއް. އަގު ނަގައިގެން ފޭކް އެމްސީ ހައްދަދޭ މީހުން އަޅުމެން ތެރޭ އެބައުޅޭ. އެގޮތުން 50 ރުފިޔާއާ 300 ރުފިޔާ ދެމެދު އަގެއް ނަގައިގެން އެކި އެޕްލިކޭޝަންތައް މެދުވެރިކޮށް ފޭކް އެމްސީ އެބަ ހަދައިގެން ދައުރުކޮށްދޭ. ދެގޮތަކަށް ފޭކް އެމްސީ އެބަ ހަދާ. ފުރަތަމަ ގޮތަކީ އެކި އެޕްލިކޭޝަންތައް ބޭނުންކޮށްގެން އަސްލާ އެއްގޮތަށް އަމިއްލައަށް އެމްސީ ހެދުން. އަނެއް ގޮތަކީ ހޮސްޕިޓަލްތަކާ ކްލިނިކްތަކުގަ އުޅޭ މީހުންނާ ގުޅިގެން ޑޮކްޓަރުން މެދުވެރިކޮށް ސައްހަ ނޫން ސެޓްފިކެޓް ހެދުން. މިގޮތަށް ފޭކް ސެޓްފިކެޓް ހުށައެޅުމުގެ ސަބަބުން ވަޒީފާ ގެއްލުން މިވަނީ ވަރަށް ބޮޑަށް އާއްމުވެފަ. ކުންފުނިތަކާ އޮފީސްތަކާ މި މައުލޫމާތު ލިބުމުން އެއްވެސް އިންޒާރަކާ ނުލާ މިފަދަ ކަންކަން ކުރާ މީހުން ވަޒީފާއިން އެބަ ވަކިކުރޭ. ގެއްލުނު ވަޒީފާ އަނބުރާ ހޯދުމަށް މިފަދަ މައްސަލަތަކުގަ މީހުން ޓްރައިބިއުނަލްއަށް ވެސް ގޮސް އެބަ ހުރި. މީ ކުރިން ނިންމާފަ ބައެއް މައްސަލަތަކަށް ބަލާއިރު، ފޭކް ސެޓްފިކެޓް ހުށައަޅައިގެން ގެއްލޭ ވަޒީފާ އަނބުރާ ހޯދަދޭން ނުޖެހޭ ކަމަށް ޓްރައިބިއުނަލުން ނިންމާފަ އެބަ ހުރި. ވަޒީފާއަށް މަކަރު ހެދުމަށްޓަކާ ކުރާ މިކަންތަކުގެ ސަބަބުން އެތައް ގެއްލުމެއް މިވަނީ ކުރިމަތިވެފަ. ތިމާގެ ރެކޯޑު ހަޑިވެ، ތިމާގެ ކެރިއާ މިވަނީ ބޮޑެތި އަސަރުތަކެއް ކޮށްފަ. އެހެންކަމުން މިކަން ހުއްޓާލަން އެބަ ޖެހޭ.